여름엔 주로 더운 날씨나 휴가에 대해 얘기하는데요 학생들은 여름방학인 summer break가 있기 때문에 여름방학 계획에 대해 얘기할 수도 있고요 오늘은 여름에 관한 스몰토 표현들을 같이 정리해 볼게요 It's so hot. I'm melting. 온 몸이 melting. 녹아내릴 정도로 정말 덥다는 걸 강조해서 정말 덥네요. 녹아내릴 것 같아요. 온 몸이 Are you doing anything special this summer? 올 여름에 특별한 계획 있으세요? It can't wait to go to the beach. 빨리 해변에 가면 좋겠네요 여러분, 이 beach 이거 발음은 장모음, 이 발음만 넣어주시면 돼요 Beach 이렇게 이 발음 Beach You look tan 살이 보기 좋게 타신 것 같네요 화장을 입을 정도로 탄 건 Get burned 이걸 쓰지만 살이 보기 좋게 탄 건 Look tan을 씁니다